เล่น เป๋นผักเป๋นป๋า อย่างกับบ่มีก้า เนี่ย เปิ้นก็ลูกมีป้อต่อมีฮางดู ลูกมีป้อนอมีจ๋าว อย่าไปบุบไปตี๋หยัง คนเฮายามฮักกั๋นแป้งกั๋นก็ยามตะเมินฮักกั๋น ใค่ได้กั๋นก็เอากั๋น อันหยังก็ดีหมดอะ ยามฮักใหม่ๆ น้ำส้มบ่หวาน ใจ๋บ่ใจ้หวาน น้ำต๋าลบ่ส้ม ถ้าบ่ฮักลูกเปิ้นแล้ว จังลูกเปิ้นแล้ว ก็ไปคืนป้อคืนแม่เปิ้นเหีย ป่อยเปิ้นเป๋นอิสระเหีย บ่ถ้าไปบุบไปฆ่าไปแก๋งไปตี๋ไปฟันกั๋น ขาดชีวิตเปิ้นไปบ่ปอเนี่ย ทารุณกรรม ทารุณจะขาด ปาดเนื้อปาดหนังแหละ ยังไปเยียนป๋าดุกไปได้หยัง ปัดต้องปัดใส่เปิ้นเนี่ย คนเฮามันใจ๋บาปหยาบจ๊า ฟังข่าวผ่อข่าวก็เป๋นตี้สลดหดหู่ หดหู่ อี่ป้ออี่แม่มาหดหู่ว่ะ ฟังเฮาก็ อี่ป้ออี่แม่ตี้เปิ้นฟังข่าว ฟังข่าว ฟังธรรมะก็ดีไป เฮาก็ตัดอาสวะจากความตี้บ่าฟังข่าวเหตุบ้านก๋านเมือง เฮาก็มาผ่อตี้เปิ้นสัมภาษณ์ ว่ายายอายุเท่าไหร่ โอ้ ยายอายุได้ 98 จ้ะ หูดี ดีเหรอ ต๋าดี ดีเหรอ ผมยังไม่หงอกเลย แต่ฟันมันไปก่อนละ ไอ้เหรอ เขี้ยวบ่มีละ โอ้ ยายกินอะไรเป็นอาหาร หรือว่ากินอาหารประจำอะไร มีเทคนิคยังไงทำให้อายุยืน ไม่มีโรคภัยไข้เจ็บ ไอ้เหรอ โอ้ ยายก็กิ๋นธรรมดาสามัญเนี่ย เขาเอาหยังมาหื้อยายก็กิ๋น อยู่ไปจะเอี้ย อยู่ไปต๋ามน้ำ ห่ำไปต๋ามตั๋ว น้ำเปียงหื้อ ดอกบัวเปียงอั้น โอ้ แต่ยายบ่ผ่อข่าวเด้อ ยายบ่เสพข่าวสิ่งหมู่นี้ เนี่ยหยัง ผ่อละมันบั่นทอนจิตใจ๋ อันนั้นก็ลูกฆ่าแม่ ลูกฆ่าป้อ นี่ก็ฆ่ากั๋น กะตะกี้ก็ออกข่าวนะ เฮาก็ผ่อข่าวเหมือนกั๋น อันตังเมืองน่าน อำเภอปัวจ้ะ โอ้ อันนั้นก็แม่อายุ 81 ป้ออายุ 84 ลูกน่ะ บ่ใจ้ลูกแต๊ก่อนะ เปิ้นมีลูกเก็บมาเลี้ยง มาอายุประมาณสัก 40 ป๋าย เลี้ยงแต่น้อยๆ มา โอ้ ป้อหลับอยู่บนจุ่งจา นอนเปลอยู่ เอาค้อนเข้าบุบ บุบต๋าย กำนั้นแม่เนาะ แม่ก่ำลังต๋ำน้ำพริกจะเยียะกิ๋นตอน หย่องๆ ไปเอาค้อนบุบแม่ อายุ 80 ป๋าย บุบก๋องกั๋นหั้น แล้วก็เขียนสาปแช่งไว้ ว่าดินผืนนี้ ตี้ผืนนี้ บ่หื้อใผเอาไปสักคน คนใดกึ๊ดบ่ดี ขอหื้อมันต๋าย เนี่ย ขอหื้อมีอันเป๋นไป เนี่ย คนใดมาสืบมรดก เอาผีคนเฒ่าสองคนนี่เฝ้าไว้นี่ ฟอลุ พอมันกึ๊ดโลด อี่ป้ออี่แม่ ใจ๋โหดใจ๋เหี้ยมขนาดไหน เนี่ยนะ มันลามมา ลามมาเนี่ย อี่ป้ออี่แม่ คนเฮานี่นะ ว่าคนเหนือ ภาคก๋าง ภาคใต้ อีสาน แต่ก่อนเฮาฟังข่าวมีกั๋นตังใต้ บุบกั๋นฆ่ากั๋น ก็เพราะอะหยัง มันเป๋นสื่อ สื่อตี้มาหื้อหันตึงวันเนี่ย เสพข่าว ก๋านฆ่ากั๋นอย่างใด บุบกั๋นอย่างใด เอาไปซ่อน เอาไปขว้างอย่างใด เอากั๋นไปอำพรางจะใด นี่มันเกิดก๋านเฮียนกั๋นเนี่ย มันเกิดก๋านเฮียนแบบ อี่ป้ออี่แม่ เฮียนแบบในสิ่งตี้บ่ดีมันก็บ่ดีลูก แม่นก่อ แม่นอี่ป้ออี่แม่ว่าก่อ เฮียนแบบในสิ่งตี้บ่ดีมันก็ในสิ่งตี้บ่ดี อย่างเปิ้นว่าเจ้าพระราชาน่ะเลี้ยงจ๊างไว้ตั๋วนึ่ง จ๊างตั๋วนี้เป๋นจ๊างตี้อารมณ์ดี เป๋นจ๊างใหญ่ เป๋นจ๊างตี้ไว้ออกศึก อารมณ์ดี ครั้งนึ่งเลี้ยงจ๊างไว้ใก้ผู้ทรงศีลหรือนักพรตนักบวช จ๊างตั๋วนี้ก็มีความสงบเสงี่ยม เจ้ามันเข้าไปหา มันก็บ่ดิ้นต้วง เถิงเวลากิ๋นก็กิ๋น เถิงเวลาอาบก็อาบเนี่ย มีความสุข จ๊างตั๋วนี้บ่มีความกระวนกระวายหยัง ต่อจากนั้นมา ลองเอาขี้เหล้าขี้ยา เอาไปไว้ใก้คอกจ๊าง อยู่ไป อยู่ไป อยู่ไปสักเดือน จ๊างเริ่มนิสัยเปลี่ยนละ จากตี้เป๋นจ๊างตี้อู้ฮู้เรื่อง ก๋ายเป๋นฝัดงวงฝัดงา ส่อยเนี่ย ส่อยตั๋ว เอ็กเอ็กเพเพ โอ้ ปะมาก็เหมือนกับขี้เหล้า ทั้งๆ ตี้มันบ่ได้กิ๋นเหล้านะ มันก็เฮียนกั๋น ลูกก็เหมือนกั๋น เฮียนป้อเฮียนแม่ ป้อว่าบ่ฟัง แม่เป๋นคนจะใดลูกมันก็อย่างอั้น เปิ้นต้องว่าลูกไม้หล่นบ่ไก๋เก๊า คนเฒ่าเปิ้นสอนมันมีแต๊ อี่ป้ออี่แม่ เฮียนแบบกั๋นในสิ่งตี้ดีมันก็ย่อมดี ถ้าเฮียนแบบในสิ่งตี้บ่ดี ปากั๋นลงหอบลงเหวหมด ว่าเปื้อน เปิ้นว่าสหธรรมิก หรือว่าเปื้อนน่ะ คบเปื้อนดีก็ได้เปื้อนดี คบเปื้อนชั่วก็ได้เปื้อนชั่ว สิ่งที่ไม่ดีจะทำให้หมองมัวในจิตใจ ทุกอย่างในความเป๋นไปแห่งสภาวะ อี่ป้ออี่แม่ ถ้าว่าเฮาเฮียนแบบ เปิ้นว่าลักอย่างอื่นบ่ดีสักอย่าง ลักเข้า ลักของ ลักเงิน ลักทอง ลักทรัพย์ ลักสิน ลักของกิ๋นของไหว้ ขิงข่าจะไคร้ บ่าม่วงบ่าฝางเปิ้นปลูกไว้ เจ้าเปิ้นขางตั๋วหักอำพรางไปลัก ของเปิ้นมาง่ายได้ อันนี้ลักของบ่ดี แต่ลักนี่ตี้ดีก็คืออะหยัง ลักจดลักจ๋ำ เปิ้นเป๋นศาลา เฮาใค่เป๋นศาลา เอ้า ถ้าไปฮ่ำไปเฮียน ไปตวยเปิ้น ศาลาแป๋งเฮือนแป๋งบ้าน ฮู้จักไม้โทวา ฮู้จักไม้ฮ้าง ไม้ต้าว ไม้ตลับเมตร ฮู้จักประตัดเหล็กงามเหล็กสี่ ฮู้จักเต้าฮ้าง นะ ฮู้จักเต้าฮ้างเสาเต้าอี้ คือดังแป๋ ก๋อนจอกเต้าอี้ วันนาตวยเปิ้นด้อมๆ ตั๋วก็อาจจะเป๋นศาลาใหญ่ได้ ใค่สาน ใค่สาน ใค่จ้าง ใค่เป๋น ก็ไปตวยหาคนเฒ่าคนแก่ เปิ้นว่า 7 วันแอ่วคนเฒ่า 9 วันแอ่วหาคนหนุ่ม เฮาใค่จ้างอันใด ใค่เฮียนหนังสือเก่ง ใค่จ้างตั๋วเมืองตั๋วไทย ก็ไปหาตังผู้ฮู้ ใค่เฮียนธรรมะธัมโม ก็ไปหาครูบาอาจ๋ารย์นักปราชญ์ ป้อน้อยป้อหนาน ตุ๊เจ้าพระสงฆ์ นี่ มันเปิ้งปาอาศัยกั๋นได้ดอก ไปเฮียนแบบเปิ้นได้ก่ะ ใค่เป๋นจ้างจ้อยจ้างซอ ก็ไปจ้างตี้เปิ้นเป๋นหั้น เฮาก็ไปขอฮ่ำขอเฮียนเปิ้น มันก็ย่อมได้อี่ป้ออี่แม่ ไปเฮียนกั๋นอย่างละอ่อน เดี๋ยวขับรถ ก๋านแต่งรถเนี่ย ป้อแม่ซื้อรถมาหื้อกั๋นเป๋น 4-5 หมื่น ซื้อมา 2-3 วัน ไปลุไปโล่เนี่ย ไปปาดเบาะ ไปแฮนด์หมอบลงเนี่ย ไปแป๋งหั้นแป๋งนี่ เปิ้นโซ่เปลี่ยน สะปะเปลี่ยน กวงเปิ้นจัดดี เอาไปใส่กวงน้อยกวงนิดเนี่ย ไปตวยในหมู่ตี้บ่ดี เกเร เกเส สิ่งหมู่นี้ คบอันใดบ่นะ คบแฮ้งเป๋นแฮ้ง คบก๋าก็เป๋นก๋า มันจะย่อมปาหื้อเดือดร้อนนะ หมู่เนี่ยเปิ้นว่าเฮียนแบบ หรือว่าก๋านคบกั๋นหมู่เนี่ย อาตมาภาพจะหยิบยกเอานิทานมาอู้หื้อฟัง มีนิทานเรื่องนึ่งเรียกว่า คนตุ๊กเฮียนแบบคนรวย คนตุ๊กคนจ๋น เฮียนแบบคนรวย ย่อมจักได้ดี ถ้าว่าเปิ้นว่ากิ๋นเหมือนเปิ้น จะไปกิ๋นเหมือนเปิ้น คนเฒ่าคนแก่เปิ้นสอนจาใด กิ๋นนักหื้อกิ๋นเต้ากิ่งก้อย ใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือ อ้อ มีข้าว มีข้าวอยู่ก่องนึ่ง อี่ป้ออี่แม่ แม่นก่อ มีข้าวอยู่ก่องนึ่ง มีจิ๊นอยู่ตี๋นนึ่ง อ่ะ แทบแทเต้าสามฝ่ามือน่ะ อ้อ เต้า 3 นิ้วเนี่ย ตั๋วใค่กิ๋นนักเนาะ เอาจิ๊นใส่เหียน้อย ข้าวใส่เหียปั้น จิ๊นใส่เหียน้อย ข้าวใส่เหียปั้น มันอิ่มแน่นโล นี่เฮากิ๋นน้อยก้อยยอม เผลอๆ เอาได้สองคาบก็ได้ กิ๋นข้าวเข้าไปมันก็อิ่ม มันปาข้าวลงฮู้เก็มฮู้เผ็ด ถ้าว่าใค่กิ๋นน้อย ใค่กิ๋นนัก ใค่กิ๋นนักกิ๋นเต้ากิ่งก้อย ใค่กิ๋นน้อยกิ๋นเต้าหัวแม่มือ กิ๋นน้อยเต้าหัวแม่มือ ก็กิ๋นเต้าหัวแม่มือ มันไปน้อยจาใดพระอาจ๋ารย์ ก็อย่างว่าน่ะ มีข้าวอยู่ก่องนึ่ง มีจิ๊นอยู่แทบแทนึ่ง เนี่ย มีจิ๊นอยู่เสียบนึ่ง อ่ะ อุปมา เฮาเอาจิ๊นไปเกิ่งเสียบมาบ โคตรข้าวใส่เหียน้อย แหมกำใส่แหมมาบ เออ จิ๊นหมดเหียละ กิ๋นข้าวบ่ได้ มันเหมือนกั๋นก่อ มันก็เหมือน แต่ว่ารสชาติหรือว่าความกะลมกะล่อมมันเหมือนกั๋น มันก็ห่างไป โอ้ ดีบ่ดีกิ๋นข้าวบ่ได้ บ่ลำ เออ บ่อยาก เลยบ่ใค่อยาก เนี่ย โอ้ กิ๋นข้าวนี่บ่ลำ บ่มีจิ๊น เนี่ย มันบ่เถิงว่ากิ๋นข้าวกับจิ๊นข้าวยัง กิ๋นข้าวกับหนังข้าวเสี้ยง อุปมาอุปไมย เปิ้นเถิงสอนกั๋นโล อี่ป้ออี่แม่เนาะ เฮียนกั๋น ไปเฮียนอย่างอื่น เฮียนในสิ่งตี้ดี รับรู้เรียนรู้ในสิ่งที่ดี รับรู้เรียนรู้ในสิ่งที่เขามีความสามารถ เฮาตวยเปิ้นว่า เปิ้นว่าย่างตวยกูนคนใหญ่หมาบ่คบโล เออ ข้ามน้ำหื้อเอาคนใหญ่ไปก่อน ผ่อเปิ้นไปตังหน้าก่อน ได้เลิก ได้เปียง ได้แก่ง อันใดตูน โอ้ โจโลนี่กากูเก่ง ต้วนหายแวด ลอยน้ำวอกๆ ตวยบ่ตัน เนี่ย เฮาจะมาสอนคนเฒ่านะ อี่ป้ออี่แม่ คนเฒ่านี่ผ่านประสบก๋ารณ์มานัก 60 70 80 90 ฟังรายก๋าน ใค่หื้อละอ่อนรุ่นใหม่ตี้เขาดำเนินสร้างก๋านชีวิตเนี่ย ในความประมาทเนี่ย อ๋อ มัจจุโน ปัจจุโน ปะทัง เนี่ยเนาะ ก๋านประมาท ก๋านเดินทางด้วยความประมาท ย่อมจะปาแห่งความฉิบหาย ปาแห่งความวุ่นวาย ปาแห่งความทุกข์ นี่ เปิ้นเถิงกั๋วอยู่แล้วเนาะ อุปมาจะเล่านิทานเรื่องนึ่ง มีครอบครัว ครอบครัวนี่ มีตวยกั๋นสามคน ป้อ แม่ แล้วก็ลูกสาว ป้อแม่กับลูกสาวเป๋นคนตุ๊กข์เนาะ โอ้ แล้วพอดีไปอยู่ มีตี้ใก้บ้านเศรษฐี เป๋นคนตุ๊กข์นำ จะว่าคนขอทานนะ อี่ป้ออี่แม่ คนตุ๊กข์ แต่บ่ใจ้คนขอทาน มีตี้อยู่ แต่ว่ามันเป๋นตูบน้อยห้อยเฮียนน่ะ ตูบน้อยห้อยฮั้วเปิ้นน่ะ เนาะ เออ ไปแอบแฝงอยู่ข้างเปิ้น เจ้าจ๊างมหาเศรษฐีเปิ้นมีเฮียนหลังใหญ่ แป๋งก๋ำแปงไว้หลังใหญ่ เนี่ย ตึ้นเงินไป แป๋งก๋ำแปงสูงจั่งมั่งไว้ ตั๋วก็ไปแอบแฝงกับตูบน้อยไปแป๋งใก้หั้น โอ้ โอ้ เศรษฐีนี่เปิ้นกิ๋นดีลูก กิ๋นดี ลูกน้องบริวารมีเป๋นสิบเป๋นซาว อะหยังเปิ้นก็กิ๋นได้ วันนี้เปิ้นกิ๋นผัดกิ๋นจ่าว โอ้ หอมเข้าฮูดัง แน่ วันนี้เปิ้นกิ๋นต้มกิ๋นยำ หอมเข้าฮูดัง วันนี้เปิ้นกิ๋นลาบกิ๋นซ่า โอ้ หอมเข้าฮูดัง ลูกก็เลยถามแม่กับป้อว่า ป้อ ป้อ โอ้ บ้านเศรษฐีนี่เปิ้นร่ำเปิ้นรวยเนาะ เปิ้นมั่งเปิ้นมีเนาะ อาหารเปิ้นได้กิ๋นของดีเลิศรส โอ้ สะปะสะปิ กิ๋นของอาหารผัดๆ เจ้าๆ จิ๊นๆ ป๋าๆ เฮานี่ยังมากิ๋นข้าวบ่ได้ ข้าวกับเกลือ บางทีก็จี่พริกกับเหีย พริกเหียแก่น จ๋งเข้าเตาไฟ มาคบเหียข้าวจี่ ลูกยังมาขยากแต๊ โอ้ ลูกเหย จะไปเทียบกั๋นเต๊อะ เฮากะดมเอากิ๋นนี่กะปอกั๋นลูกนี่นะ เฮากะดมเอากิ๋นเอาอาย มันก็อิ่มต๊องกั๋นลอ อ๋อ จะอั้นกะปอ ลูกมันก็บ่ลึก นายเศรษฐีอยากกิ๋นปุ๊บ วันนี้ครัวน้ำพริกอ่อง เห็นละหอมกับบ้านกับจอง สองผัวเมียก็ดม ดม ดม นึ่งข้าวไป หุงข้าวไป ก็ไปสะแหมแอบแฝงเปิ้น อยู่แหมฮั้วฮูดัง ข้าวป่อนฮั้วหั้น หอมเข้าฮูดัง ก็กัดข้าวเหียกำ หอมเข้าฮูดัง ก็กัดข้าวเหียกำ โอ้ ลำแต๊เนาะป่อนเนาะ หอมแต๊เนาะป่อนเนาะ หอมแต๊เนาะแม่เนาะ น่าจะกิ๋นลูกเหีย เดี๋ยวกิ๋นมันเสี้ยง เฮาก็จะบ่ได้กิ๋นละ เนี่ย ก็จะเป๋นอั้นตึงวันตึงวันนี่ พ่อแม่ สองผัวเมียก็อั้น เอาลูกไปนั่งสะแหมแอบบ้านเปิ้น ฮิมฮั้วบ้านเศรษฐีนายใหญ่ เปิ้นอยากกิ๋น วันนี้เปิ้นแก๋งอ่อมหอม ใบมะกรูดฉุน หอมป้อม เอาแก๋งแล้วพวกข้าวฟุกในหม้อมันหอมลอ เด็ดอด อด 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 ข้าวฟุกหั้น ตด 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 วันนี้หอมนะป่อนเนาะ ถ้าจะแก๋งอ่อมนี่ ถ้าบ่จิ๊นงัวก็จิ๊นควายเนี่ย เห็นลอ เอาดมลูก ดม ดม เอาเข้าใส่ปาก เอกก็สอนลูก ตึงวัน ตึงวัน เต้าว่าจะปอปี๋ เนี่ย เต้าว่าจะปอปี๋ กำนั้นเศรษฐีก็กิ๋น ก็บ่ได้สนใจ๋หยังนะ เศรษฐีก็อยู่ไปกิ๋นไป จับยามว่า จับยามว่า ไปหันใส่สองสามผัวเมียเนี่ย สองผัวเมียกับลูกเนี่ย มาด้อมๆ มองๆ มาแอบ มาแฝง มาสะแหม ต๋ามฮั้วต๋ามฮาว ตังบ้านเศรษฐีตึงวันตึงวัน ก็เลยฟกผ่อ มีหั้นวัน คนใจ๊เยียะกิ๋น นายเศรษฐีก็ออกมาฟกผ่อ สองสามป้อแม่ลูกก็ไปนั่งอยู่แคมฮั้ว บ่จะได้เข้าเขตบ้านเปิ้นนะ ไปนั่งอยู่เขตบ้านตั๋วแผ่นละ ฮูดังไปต่อ หอมก็กิ๋นนี่นะ เศรษฐีหันเข้าใส่ก็ เฮ้ย สามป้อแม่ลูก สูมาเยียะหยังบ้านข้านี่ ฮะ มาด้อมๆ มองๆ จะมาลักครัวข้าก๊า จะมาลักจกลักงิ้มเอาก๊า ฮะ ใผว่าสักเตื้อ คนตุ๊กอยู่ต๋ามตุ๊ก ข้าคนร่ำคนรวย สูจะมาเยียะจะอี้บ่ได้นะ จะมาลักหยัง มาลักข้าวลักของนี่ เขาจะตำรวจยับนะ นี่จะไปบอกป้อแค่นเด้อ จะไปบอกป้อแก่เด้อ อันสองผัวเมียก็เป๋นปังเป๋นจวง โอ้ ไหว้ ไหว้ ไหว้ป้อเศรษฐีครับ ไหว้ป้อ ไหว้เจ้า ป้อเศรษฐีเจ้า เจ้าอันกับผัวกับลูกนี่บ่ได้มีเจตนาจะมาลักมาหล่ายหยังสักอย่างอะ เจ้ามันคนตุ๊กเนาะ ป้อเศรษฐีเนาะ เอ๊ะ ก็เลยมาเปิ้งปะอาศัย มาดมกลิ่นอายอาหารของตี้ป้อเศรษฐีเยียะตึงวันตึงวัน เจ๊ามันก็มาดม ตอนก็มาดม แลงก็มาดม โอ้ สูเยียะมาน่ะหื้อละ เยียะมากี่เตื้อ เยียะมากี่ครั้ง โอ้ ก็ตึงวันป้อเศรษฐี เฮาอยู่บ้านฮิมกิ๋มใก้กั๋น ผมกาเจ้ากาบ่ได้สร้างความเดือดร้อนหื้อป้อเศรษฐีลู มาดมเอาบ่ได้ บ่ได้ บ่ได้ มาดมของกิ๋นบ้านข้า โอ้ เป๋นปี๋เลยก๊า ข้าจะปรับเน่อ แต่อี้นี่ข้าจะปรับ ตึงจะปรับบ่ได้อะ ตึงจะปรับจะไหมกั๋นน่ะ โอ้ ป้อเศรษฐีกล้าดมได้ มาปรับมาไหมกั๋นจะได้ บ่ได้ อี้ลูก ข้าตึงจะปรับจะไหมเอาจ๋นได้ จะเอาคาบละ 5 บาทอะ อี้ลูก คาบละ 5 บาทนี่ป้อแม่ สามคาบน่ะ 365 วัน อี้ป้อแม่ลองกึ๊ดผ่อ 365 วัน ดู มันเป๋นสามคาบเนาะ 365 วัน คูณสามคาบ คูณสาม จะปรับเอา 1,095 บาทเนาะ 95 เฟี้ยง อี้เด้อเนาะ สมัยก่อนเนาะ เอาคาบละ 5 บาท โอ้ ข้าคนตุ๊กป้อเศรษฐีเฮ้ย จะเอาเงินเอาคำไหนมา เอาเงินเป๋นปัน อาจจะเอาปี๋ไหนอัน 1900 เฟี้ยงนึ่ง เขา ข้าตึงตุ๊กตึงยาก บ่ได้ บ่ได้ ข้าตึงบ่ยอม ข้านี่คนใหญ่ คนหลัก คนโต จะมาแอบมาอ้างมาสาเต๊อะ ข้าขอไหว้เต๊อะ เก้าขอ 10 ขอ ปามปอน ยกมือไหว้ ป้อเศรษฐีเอ้ย บ่ได้ อันแล้ว อู้กั๋นบ่ลงตั๋ว อี่ป้ออี่แม่ ลากกั๋นอย่างงัวอย่างควาย เป๋นทะเล็ดทะเก้ง ลากกั๋นไปลุ่มปุ้มปั๊ม หลักๆ จักๆ จะเอาไปบ้านป้อแก่ ไปเอาไปบ้านป้อแก่ แก่บ้าน ไปเถิงบ้านแก่ปุ๊บก็ไปตี๋ก๋องฮ้องป่าว ตี๋ก็ลุกปุ๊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 ก เออ แก่บ้านเฮ้ย ป้อแก่นเฮ้ย อยู่ก่อ เดี๋ยวข้าจะมาแจ้งความ โอ้ นายเศรษฐี ต้านจะมาแจ้งความอะหยังจ๊ะหา ป้อเลี้ยง ป้อใหญ่ เออ ป้อเศรษฐีซะค่อย ไอ้สามคนเนี่ย ป้อแม่ลูกเขาเนี่ย ฟังเต๊อะ ป้อแก่นเฮ้ย มันนี่นะ ไปดมเอาของกิ๋นบ้านข้าตึงวันตึงวัน เจ๊ามาก็ฮูดังไปป่อนฮั้ว ตอนมาก็ฮูดังไปป่อนฮั้ว แลงมาก็ฮูดังไปป่อนฮั้ว ไปดมของกิ๋นบ้านข้าน่ะ บ่ได้จะอี้นี่ ผิด ผิด ข้าตึงว่าผิด เปิ้นลักของลักครัวก็ตึงผิด อันนี้มันลักดมของกิ๋น ดู ป้อแก่นเนี่ยก็กั๋วอำนาจเศรษฐีก็เลยว่า โอ้ แม่นแต๊ ของจะอี้มันไปถูกหยัง บ้านตั๋วมีตั๋วเยียะ เยียะเอากิ๋นเอา โอ้ ขอเต๊อะป้อเศรษฐี ป้อแก่นเฮ้ย ข้ามันตุ๊กตึงวันนี่ ข้าวบ่ได้ปอจะมีกิ๋น กิ๋นก๋อยนึ่ง อ่ะ กิ๋นก้วยเหิม เอามาตำ ตำสูนขุยไร่ขุยบง เออ ค่อยเก็บขุยไร่ขุยบงมา นาสูมีเยียะกะ ตี้บ้านนี่มี ไฮ่นาสาโทนี่มี ไปเยียะจ้างใผๆ กำเอา เออ จะไปฮับจ้างใผๆ กำหื้อ สูมีความพยายามกะ พยายามตึกอะ เปิ้นหันข้าเป๋นคนตุ๊กคนจ๋น เขากำผานีขุนน้ำ มีเมตตากรุณาสักอย่างอะ ขอเต๊อะ บ่ได้ เศรษฐีน่ะหลับต๋าใส่กำนัน เออ ใส่ป้อแก่น ป้อแก่นก็กั๋วอำนาจ ต้องเอากั๋นเถิงหลักเถิงเกณฑ์ละ อี้นะ ปั๊บ เออ คาบละ 5 บาทนี่เนาะ วันละ 15 ดู วันละ 15 บาท อี่ป้ออี่แม่ ตกจะเป๋นหมื่นป๋ายอะ ปี๋นึ่งอะ ปี๋นึ่งหมื่นป๋ายลูก เอาเงินตี้ไหนมาจะกิ๋นข้าว ยังกิ๋นก๋อย กิ๋นขุยไร่ขุยบง ขุยไร่ขุยซาง เออ กิ๋นเผือกกิ๋นมันตางข้าว เอาเงินเป๋นหมื่นๆ ตี้ไหนมาจ่ายหมื่นก็หาปันน่ะ หมื่นเฟี้ยง หมื่นกระตึ้มมีหื้อ หมื่นเบี้ย หมื่นสีกกระตึ้มมีหื้อละ โอ้ ขอเต๊อะ ไหว้วอนขอตึ้ม ยอมกั๋นนั่น สามคนก็ยืนยันกั๋นประท้วง ประท้วงกั๋นก็ โอ้ ข้าตึ้มยอม ยอม ขอเต๊อะ ถ้าว่าแก่บ้านหื้อความเป๋นธรรมจะอี้ นี่ ตัดสินออกมาเป๋นสิ่งตี้กระจ่างใจ๋ต่อข้าและลูกและเมียอย่างอี้ ข้าขอไปหาเจ้าฟ้าเจ้าแผ่นดินกับเต๊อะ นี่ลูก กั๋นนั่นก็ปากั๋นไปกะ แก่บ้านไป เศรษฐีไป สามป้อแม่ลูกไปกะ ไปเถิงต๊องพระโลงกะ ขอเข้าเฝ้าพระราชา สมัยก่อนมันเป๋นสมบูรณาญาสิทธิราชย์นะ เอากำพระราชาเป๋นตั๋วก๋ำหนดกฎหมายอยู่ตี้พระราชา สมบูรณาญาสิทธิราชย์ กั๋นนั้นเข้าไปเถิงต๊องพระโลง ไหว้สาบาทเจ้า เอาล่ะ นายเศรษฐีเข้าไปละ ข้านายเศรษฐี ขอมาแจ้งความ ขอมาเอาความกับสามป้อแม่ลูกนี่ เขามีความผิดอะหยัง เถิงจะมาเอาความผิดเขา โอ้ ป้อเจ้าพญาเป๋นใหญ่แก่เจ้าประชาราษฎร์ตังหลาย เจ้าประชาราษฎร์ตังหลาย ข้าเนี่ยก็เป๋นเศรษฐีมีเงินแต๊ กิ๋นอาหารตึงวันน่ะ ไอ้สามป้อแม่ลูก เอาฮูดังไปห่อนดมอาหารแห่งข้า มันบ่ได้แล้วนี่ มันจะเหตุจะก้องแล้วนี่ คนตุ๊กก็อยู่ต๋ามตุ๊กก็มาดมของข้านี่หยัง ขางนี่ป้อแม่ พญาก็เลยถามว่า แต๊ก๊ะ สามคนป้อแม่ลูกนี่ สูไปดมของเปิ้นนี่หยัง สูยังแบดฮูดังไปตางอื่น ป้อพญาเหย ฮูดังแบดปะตะใดมันก็ตึงสาบของจะอี้ สูมาเต๊อะ แก๋งผักละ อ้อ แก๋งบ้านเดียวนี่สาบเป๋นสี่ห้าหลัง บ่มีก็มี เออ มันแม่นอะ ตึงมีอะ ไอ้หลอก แก๋งหน่อขวบหน่อส้มซ้ำไห้ แก๋งนี่สาบเป๋นสามสี่บ้าน มันแม่นก่อ ก็แม่นเนาะ แล้วสูลองไปดมหยังครับ ขอบแคบฮั้วบ้านเปิ้นในเขตนะครับ บ่ใจ้เขตบ้านเปิ้นครับ ฮั้วเนี่ยมันเป๋นฮั้ว ก๋านบ้านเศรษฐีกับบ้านข้า ตี้บ้านข้าพเจ้าเนี่ย มันสาบมาข้าก็ใค่ได้กิ๋นนัก แถมน้อยก็ฮูดังไปตอมได้เนี่ย โอ้ สูได้มีความผิดแล้วนี่ สูนี่มีความผิดนะ กำนั้นไอ้เศรษฐีก็ตบสันขาแล้ว นั่นก้า นั่นก้า ป้อพญานี่เป๋นคนเก่ง มีวิสัยทัศน์กว้างไก๋ โล เป๋นคนตี้ดี มีวิชาแม่น ผิด ผิดตึงผิด แล้วก็เลยพญาน่ะ ตัดสินใจ๋อั้นละ สามป้อแม่ลูกก็ดักปาก แล้วไอ้เศรษฐีมึงจะเอากับเปิ้นตะหือ มึงจะปรับจะไหมเปิ้นตะหือ โอ้ ข้าจะเอาคาบละ 10 บาท ลูก ทีแรกไปหาแก่บ้านเอาคาบละ 5 บาท มาหื้อมาหาเต้าพญาเอา 10 บาท โอ้ ตี้มึงไปแจ้งแก่บ้าน มึงจะเอาคาบละ 5 บาท ใจ้กา ลำเดียวนี้จะได้จะมาเอาคาบ 10 บาท 20 บาท มันจะไปมีปัญญาหยัง โอ้ บ่ได้อะ อ๋อ จะอั้นแหละ อั้นข้าขอตัดสิน เอ้า สามป้อแม่ลูก หาเงินมาจ่ายหื้อเปิ้นเน่อ เปิ้นเอาคาบละ 10 บาท ยอมก็บ่ยอม ขอเต๊อะป้อพญา เถิงจะเอาหัวข้าเนี่ยไปยองขอนกกก็ ข้าก็ตึงบ่มีปัญญาเอาหื้อนะป้อพญาเฮ้ย อั้นเป๋นหยัง อ้อ ข้าจะแตนตางค์ ข้าจะใจ๊ตางค์ อ้อ ก้าดมได้นี่ก็ผิดเนาะ อ้อ ข้าก็เป๋นเจ้าแผ่นดินตี้มีสัจธรรม มีศีลธรรม มีธรรมาภิบาลฮักษาบ้านเมือง อ้อ มึงฮ้องเอาตะหื้อกับเศรษฐี จะเอาคาบละ 10 บาท สามคาบก็เป๋น 30 โต โต 30 บาท กำนั้นพญาก็บอกหื้อเสนามาตย์ เอาสตางค์ในคลังหลวงมา เอามานับก๋างต๊องพระโรงนี้ เห็นโล สำเงินสมัยก่อนมันจะมีตังค์ใบ มันก็ไอ้ปอยมา เป๋นเงินเบี้ย เงินเฟี้ยง เงินแถบ เงินเหรียญเนาะ เอามาจ้งคิงลิง เอ๊ะ จ้งไป เอา นับไป เอา หนึ่งเหรียญ สองเหรียญ เอ๊ะ สามเหรียญ สี่เหรียญ เอ๊ะ 10 เหรียญ นับได้เถิง 10,000 เหรียญ เอ้อ เศรษฐี ครบละ 10,000 เหรียญ เอาไปได้ อีโล ก่ำลังเศรษฐีก่ำลังจะเอามือเข้าไปงมโล จะเก็บสตางค์นั้นใส่ในกระสอบปิ๊กบ้าน เสนาอามาตย์ว่า หยุด สูได้ไปแล้ว อันนี้สตางค์บ่ใจ้ อีโล ไปได้ตี้ไหน ข้าบ่ได้กำเตี้ย ก็ป้อพญาเป๋นคนตกก๋านจะหื้อข้าเอาเงินไป เดี๋ยวนี้เสนาอามาตย์เอามานับนับแล้วปุ๊บ โอดไปไว้ตี้เก่า มันบ่ใจ้กา เม้ย ผีตั๋วเดียวกั๋น ผีตั๋วเดียวกั๋นจะได้ ผีปู่ต๋าหลอกปู่ต๋านั่นน่ะ ผีญาติบหลอกญาติบนั่นน่ะ มันจะได้ ก็มึงเนี่ยกิ๋นบ้านมึงอะ แล้วเปิ้นดมกิ๋นน่ะ เปิ้นจะได้กิ๋นตวยมึงเนาะ มันจะได้ครบได้เกี้ยวเนาะ มึงจะว่าเปิ้นได้ อ้อ เดี๋ยวนี้ข้าก็เอาสตางค์มาจัดดีละ อ้อ หนึ่งตั๋ว สองตั๋ว สามตั๋วนี่ อ้อ ก็สูได้ยินเสียง สูก็เอากะเสียงไปกะ อ้อ ตังค์ข้าจะโอดไว้ตี้เก่า เออ ก้านเจ้าพญาละ อี่ป้ออี่แม่ นี่คนเปิ้นสลาดเนาะ ก้านเจ้าพญาละ โอ้ เศรษฐีก็กำลูกกุยแม่นแท้กะ โขดเนาะ แต่เยียะหยังบ่ได้นะ เจ้าฟ้าเจ้าแผ่นดินเป๋นใหญ่ตี้สุด ปิ๊กขึ้นมา พญาก็เลยสั่งสอนว่า เออ สามป้อแม่ลูกเอ้ย สูก็บ่ใจ้คนขี้ริ้วขี้เหร่ 32 องค์ก๋าน สูก็ครบหมด เยียะหยังเยียะบ่ทำก๋านทำงานอย่างเปิ้น ก็อย่างตี้อู้หื้อป้อพญาฟังน่ะ บาดเจ้า บัดเดี๋ยวนี้บ้านเมืองเฮา เจ้าบ้านเจ้าจองเปิ้นดูถูกดูหมิ่นดูดำข้าขนาดนัก ไปขอฮับจ้างห้างบ่าย ฮับจ้างฮับแจ้งใผก็บ่หื้อ ฮับจ้างก็ป้อกะ แจ้งแต่เปิ้นใผไปฮับ อีหลอ อ้อ บ่เป๋นหยัง เงินตี้ข้านับเนี่ย ข้าจะตกเป๋นก้า เออ อ้อ เงินไปตังเนื้อตังตั๋ว วันหน้าหื้อสูเอามาคืนข้าเน่อ ถ้าเอาไปก้าไปขายไปหยังได้ก็ต๋ามใจ๋ เอาไปก้าไปขาย เอาไปทำงานอะหยังได้ก็ต๋ามใจ๋ แล้ววันหน้าหื้อสูมาคืนป้อพญาเน่อ อีหลอ โอ้ เป๋นมหากรุณาธิคุณพระเจ้าข้า อีหลอ สามป้อแม่ลูกยกมือไหว้สุดหัวสุดศอก โอ้ ออกจากบ้านจากเมืองปุ๊บ ก็ไปเจ้าตี้ละ อันนั้นก็ไปโฟกผ่อละ เอ๊ะ เศรษฐีนี่มันปลูกผัก มันหื้อลูกน้องน้องหิง มันปลูกผัก สามป้อแม่ลูกก็ไปปลูกผัก เปิ้นเลี้ยงไก่ มันก็เลี้ยงไก่ เปิ้นเลี้ยงเป็ด มันก็เลี้ยงเป็ด เปิ้นเอางัวไปขาย มันก็เอาไปขาย เปิ้นมีลำล้อไปขายเป๋นสี่ห้าลำล้อ มันสองผัวเมียปากั๋นหาบ ขายได้กะ ขายได้ก็ได้ตังค์ อี่ป้ออี่แม่ นี่ เฮียนแบบเปิ้นเนี่ย เปิ้นว่านะ เฮียนจ่างเฮียน นั่น ทำจ่างทำ ฮู้จ่างฮู้ เปิ้นเยียะได้เยียะนั่น จากตี้มีน้อยเริ่มมีนักละ โอ้ กำนั้นได้แป๋งบ้านปุ๊กปุ๊กปักปักละ จ้างศาลามาละ มีเงินละ จากหมื่นน่ะ เป๋นแสน เอาหมื่นน่ะไปคืนเจ้าพญา เจ้าพญาก็เลยว่า โอ้ ดี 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 ข้าปลงใจ๋ ข้าเจื้อใจ๋คนจาอี้นี่บ่ผิดเนาะ เออ มองคนผิดเนาะ เป๋นหยัง หมื่นนี่เอาคืนคลังหลวง สูมีเงินหั้นก่อ มี 100,000 กหาปณะละ จากตี้หมื่นเป๋นแสน แล้วสูจะหยังเดี๋ยวนี้ แป๋งบ้านแป๋งจองครับ เดี๋ยวนี้ก่ำลังจะซื้องัวซื้อควายมาเลี้ยง กั๋นนั้นเริ่มมีเงินมีทองเนาะ ซื้องัวซื้อควายมาเลี้ยง คนใดก็มีหมด บ้านหลังใหญ่เต้ากับบ้านเศรษฐี บ้านหลังใหญ่เต้ากับบ้านเศรษฐีละ โอ้ เริ่มมีละ บ้านหลังใหญ่มีคนใจ๊ กั๋นนั้นเศรษฐีฟอกะ เฮ้ย ไอ้ตั๋วนี้จากเป๋นคนตุ๊กคนจ๋น มันจะได้ร่ำไร้ร่ำเหลือ เป๋นคนตี้มีความวิริยะอดทน โอ้ ก็เก่งของมัน แล้วสองผัวเมียนี่ก็สำนึกบุญคุณอี่ป้ออี่แม่ ครั้งตี้ว่าเฮียนแบบเปิ้นน่ะ เฮียนเปิ้นอย่างใด ตั๋วได้อย่างอั้น กั๋นนั้นเมื่อเถิงครบปี๋แล้วปุ๊บ เอาเงินไปคืนเจ้าพญา ก๋านไปหาเศรษฐี ตกแต่งน้ำขี้มิ้นส้มป่อยไป เอาเงินใส่ในคานหั้นหมื่นพอดี จากตี้เศรษฐีบังคับจะเมินน่ะนะ ตี้ว่าจะขออันเก็บก้ากิ๋นข้าว ก้าดมกิ๋นน่ะนะ เอาใส่ขันพานไป ก็เลยไปกราบไหว้เศรษฐี ป้อเศรษฐีเฮ้ย บ่าเดี่ยวข้าจะมาคารวะดำหัว โอ้ ข้าได้เป๋นดีมีห้างก็ย้อนเศรษฐีเนี่ย มีย้อนข้าได้จาใด โอ้ ก็เศรษฐีก้าได้ข้าก็ก้านั่น เศรษฐีเยียะได้ข้าก็เยียะนั่น เดี๋ยวเนี่ยเถิงเวลาตี้ข้าได้ละ มีละหมดละ บ่ได้ ข้าบ่ยอม สูยังมาเฮียนข้าเหียหมด เห็นโล เศรษฐีก็นั่นฮึดฮัด บ่ยอมในสิ่งตี้เศรษฐี อันคนตุ๊กน่ะ มาเป๋นเศรษฐีเทียบเท่ากับตั๋วเก่า ลากกั๋นไปขึ้นตี้ท้องพระโรง ไปหื้อพระราชาตัดสินแหม พระราชาก็เลยว่า ไอ้หยังล้ำเหลือกับไอ้ตั๋วนี้ เศรษฐีนี่ เปิ้นก็เยียะของเปิ้น เปิ้นก็ทำของเปิ้น ความวิริยะ ความอดทน ความมี ความมานะของเปิ้นเองอะ บ่ได้มาเอาเงินมาคืนข้าหมื่นเดียว ข้าบ่ยอม ข้าจะเอา จะเอาเต้าหื้อ จะเอาเกิ่งของมันนั่นน่ะ เกิ่งของไอ้เศรษฐีคนใหม่เนี่ย จะเอาเกิ่งได้จาใด ของเปิ้นฮี้ปัญหาคนเดียว ทุนสูก็บ่จะเป๋นหื้อเนาะ ข้าเนี่ยเป๋นคนหื้อ ถ้าว่าจะอี้นะ ข้าขอตัดสินเลย ไอ้นี่มีลูกสาวก่อ ผมมีลูกสาวครับ แล้วไอ้นี่มีลูกบ่าวก่อ ผมก็มีลูกบ่าวก่อ ถ้าว่าจะอั้น ถ้ามึงใค่เป๋นทองแผ่นเดียวกั๋น หรือใค่ร่ำใค่รวย หรือใค่มีอะหยัง เดี๋ยวหื้อสูกึ๊ดเอาเลย เฮือล่มในหนองทองจะไปไหน อ้อ หมั้นกั๋นเหีย เจ้าพญาจะตัดสินว่า หื้อสองคนลูกสูเนี่ยหมั้นหมายกั๋นไว้ ทองมันก็จะเป๋นของใผ วันหน้าก็เป๋นของสูตึงกู้นั่นน่ะ ฝ่ายนั้นก็มี ฝ่ายนี้ก็มี จ๋ำไว้ ตี้ข้าได้บอก ตี้ข้าได้กล่าว ตี้ข้าได้ทำ ตี้ข้าได้จี้บอก หื้อสูทำต๋าม ดังอั้นสูจะได้ร่ำได้รวย สุดท้ายมาเขาก็ปรองดองสมานฉันท์กั๋น อยู่กั๋นมีความสุข นะ อี่ป้ออี่แม่ อยู่แบบมีความสุข จากตี้ว่าเป๋นคนตุ๊กขะตะ เป๋นคนตุ๊ก ผ่อเปิ้นเยียะ ผ่อเปิ้นทำเนี่ย เปิ้นว่านะ ผ่อหื้อจ้างผ่อ แยงหื้อจ้างแยง แป๋งหื้อจ้างแป๋ง เยียะหื้อจ้างเยียะ เปิ้นว่าอดส้มยังได้กิ๋นหวาน อดสารยังได้ซ่าแต่แก่นน้อย คนเฮาก็ทำกั๋นไป เยียะกั๋นไป สิ่งหมู่เนี่ย นี่คือก๋านชี้นำในตางตี้ดี ก๋านทำงานในสิ่งตี้ดี ก๋านผ่อในสิ่งตี้ควรจะผ่อ ก๋านทำในสิ่งตี้ควรจะทำเนี่ย เปิ้นว่าเลียนแบบคนอื่น ถ้าเฮียนแบบในสิ่งตี้บ่ดี ละอ่อนต๋อนแตน หันเปิ้นสูบบุหรี่ตั๋วก็ใค่สูบ หันเปิ้นกิ๋นเหล้าก็กิ๋นเหล้า เปิ้นกิ๋นจ้างกิ๋น เปิ้นสูบจ้างสูบ เปิ้นจะฟุ่มเฟือย ตั๋วกิ๋นลูนมาลูน ก๋ายเป๋นสัมมาเลเทเมา ผลาญสมบัติป้อ ผลาญสมบัติแม่ นี่ ผลาญสมบัติคนอื่น เยียะหื้อตุ๊ก ถนัดใจ๋ไป ในตี้สุดคนเฮาเนี่ย บ่จ้างในก๋านดำรงชีวิต บ่จ้างในก๋านดำเนินชีวิต มันก็จะเป๋นอย่างอั้นไป อี่ป้ออี่แม่ หันก่อ สิ่งหมู่เนี่ย เปิ้นว่าเฮียนแบบกั๋นได้ และจะไปเฮียนแบบเปิ้น เฮียนแบบ จะไปเฮียนแบบ เฮียนในสิ่งตี้ดี เฮียนในสิ่งตี้ควรทำ เรียน เปิ้นว่ารู้ไว้ใช่ว่าใส่บ่าแบกหาม ฮักดีก็หามจั่ว ฮักชั่วก็หามเฉา อย่างเปิ้นว่าเนาะ กำก็มีปะเลอะตี้มาสั่งมาสอนเตสนา มาอู้มาจ๋า ครูบาอาจ๋ารย์หรือพระเจ้าพระสงฆ์ต๋นต่างมีความฮู้ตึงนั้น เอามาอู้มาจ๋ากั๋น อย่างอาตมาภาพก็จะอู้ไปต๋ามประเด็น อู้ไปต๋ามเหตุก๋ารณ์บ้านเมือง แล้วก็จะหยิบยกเอาธรรมะ หรือเอาอะหยังมาอู้มาจ๋า เปื้อหื้อมันเข้ากับคอนเซ็ปต์ หื้ออะแดปต์เข้าไปตวยกั๋น อี่ป้ออี่แม่ได้ฟังแล้ว อาจจะเป๋นตี้ว่า เออ กะม่วนไปอย่างเน่อ พระอาจ๋ารย์อู้จาอี้ มันก็เป๋นธรรมะชโลมใจ๋ เป๋นธรรมะตี้ฟังแล้วเข้าใจ๋ง่ายเนาะ ฟังแล้วเข้าใจ๋ง่าย มันก็เป๋นก๋านชี้นำ ก๋านจี้แนะ ก๋านอู้ ก๋านจ๋า ก๋านเจรจา หื้อมันเข้ากับเหตุก๋ารณ์บ้านเมืองอีกนะ อี่ป้ออี่แม่ ในหลักธรรมกำสอน ย่อมจะปบปะในสิ่งตี้ดี เปิ้นว่าฟังแล้วฟังแหม ฟังแล้วก็ได้ยิน เปิ้นว่าสุดสูสัง ลัปปะเตปัญญัง เอาฟังในสิ่งตี้ดีก็ย่อมจะได้ดี ฟังกำแจ้งกำด่า ฟังกำว่ากำตั๋วกั๋น โต้กั๋นไปในสิ่งตี้บ่ดี มันก็เป๋นสิ่งตี้บ่ดี เนี่ย อี่ป้ออี่แม่เนาะ เฮามาอู้มาจ๋ากั๋นในเตสน์เตสนา ได้มาอู้มาจ๋าก็อู้กั๋นไปเนาะ อู้กั๋นไป เวลาก็ไหลก้นเข้ามาเนาะ คือเป๋นเวลาของพระอาจารย์มหาสมชาตินะ อี่ป้ออี่แม่นี่นะ อาตมาภาพได้มาอู้มาจ๋า เฮาก็จะได้มาปะมาปบกั๋นอย่างอี้ทุกวันนะ จะไปเถิงวันตี้ 7 ปู้นนะ จะไปเถิงวันตี้ 7 ปู้นนะ จะเอาธรรมะแต่ละอย่างมาอู้มาจ๋า เนี่ย อี่ป้ออี่แม่ ในสังคมปัจจุบัน สิ่งตี้มองหื้อหัน สิ่งตี้เยียะหื้อหัน สิ่งตี้เป๋นตี้ประจักษ์ก็คืออะหยัง ก๋านดำรงชีวิต ก๋านทำตั๋ว ปัจจุบันนี่อะหยังทุกอย่างมันบ่เหมือนเก่าเด้อ มันเหมือนจะใด อี่ป้ออี่แม่ ทุกอย่างมันคือก๋านใจ๊จ่าย อี่ป้ออี่แม่ซื้อวิทยุมาฟัง นึ่ง เสียบไฟก็เสี้ยงไฟละ สอง ซื้อถ่านใส่ก็เสี้ยงถ่านละ แต่ก่อนมันบ่มี เฮาก็บ่ได้เสี้ยงตังค์ สาม โทรศัพท์ก็ต้องได้ใจ๊ สี่ น้ำก็ต้องได้ซื้อกิ๋น ทุกอย่างคือก๋านใจ๊จ่าย ปัจจุบันตังค์ใบ 500 ก๋ำไปแอ่วเวียงน่ะ บ่กุ้มกิ๋นนะ บ่เถิงไหน อี่ป้ออี่แม่ เนี่ย เฮาก็ต้องหา อย่างโน้น อี่ป้ออี่แม่ มันตันละ หานะ เฒ่าปันอี้ละ ลูกหลานน่ะ ตี้เขาดำรงชีวิต เฮาก็ชี้แนะ ชี้แจงกั๋นไป บอกกั๋นไป เออ ส่วนสูนี่ เออ สูเนี่ยกั๋นเต๊อะเด้อ ทำกั๋นเต๊อะเด้อ อี่ป้ออี่แม่ก็เฒ่าอะ มีแก่ต๋าก็ผ่อเต้าอั้นอะ เออ เป๋นฮ่มโพธิ์ฮ่มไทรหื้อสูเต้าอั้นเนาะ หื้ออี่ป้ออี่แม่จะมาแนะนำสูอย่างไปอย่างเก่าอย่างหลัง จะมาหล่นเข้าต๋ามน้ำตักเป๋นไปบ่ได้ สมัยก่อนมันบ่ได้แข่งกั๋นด้านปัจจัย มันแข่งกั๋นเรื่องอาหารก๋านกิ๋น บ้านใดมีข้าวนัก บ้านใดมีข้าวน้อย อีโล หลังคาบ้านหมอนั่นทุกข้าว ยุ้งข้าว ตะตะตะ สูงเปียงป๋ายเป้านี่ เอาใส่ประตู๋ป้อมได้ ได้ทะหลังคาหล่อลงเนี่ย กุ้มกิ๋นเป๋นปี๋ๆ ลูกกั๋นหลายเนี่ย นี่เปิ้นแข่งกั๋นเรื่องจั้งอั้นนะ เรื่องเงินเรื่องทองก็ได้มาแข่งกั๋นยุคนี้ ยุคนี้เรื่องข้าวเขาบ่ใจ้ห่วง มาม่าซองเขาก็อิ่มละ ข้าวเซเว่น ข้าวร้านก๊าเนี่ย ขนมปังอย่างอั้น ร้านก๋วยเตี๋ยวเนี่ย 60 บาทนะ ถ้วย 60 บาท กุ้มไปละลูก สมัยก่อน 60 บาท ได้ห้าขาบกั๋นนะ เจ้านี่ไปซื้อผักกาดมาเหียมัด มัด 2 บาท ปลาทูมาเหียสลึงเนาะ ตบบิด ตบบิด จ้วงใส่หม้อ ต๋ำพริกตุ๊บหอมใส่เหีย จ้วงปลาทูเข้าใส่เหียเกิ่งหาง กุ้มละ ลูกเต้าเข้าปั้น สามปี๋สามปอ ฉุบๆ ฉับๆ ผัวๆ เมียๆ กิ๋นกั๋น อยู่กั๋นได้ขาบโล นี่ มันตอนมันมีเนี่ยก็สีม่วงก็คะลัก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  ตาดปู้นมาขุดขุดขุดฟั่นน้ำส้มเอาเหีย ฟิงป๋าแห้งก็เหีย ฟิงพริกเหีย นี่ ตี้มักใส่น้ำปูก็ใส่น้ำปู ใส่แคบหมูก็ใส่น้ำปู เอาฟักนั่นฟักนี่ ฟักง่วนหมู ฟักก้อนถง เออ ฟักหยังหมดนั่น เอามาลวกลวกลวกกับกั๋นเหีย แล้วไปละครับ นี่ มันเสี้ยงละ ป๋าแห้งน่ะมีไว้เมินละ เหีย ลงบกลงหนองก็ตากไว้ นี่ ขาบนี่มันเสี้ยงละนะ มันแลงเหีย โอ้ กิ๋นหยังง่ายๆ แหมน้อยบ่ โอ้ ไปผ่อเนาะ หน้านี่มันน้ำหยัง โอ้ ดอกกาน ฟักสลิด ฟักละมันป่ง เก็บมากะ เออ มัด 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 จ้วงใส่หม้อ มัด มัด จ้วงใส่หม้อ ต๋ำพริกแห้ง ต๋ำจะไคร้ใส่เหีย แล้วพอละขาบเนาะ ถ้าเราคบหอมเตียมขวาบเนาะ กับเปิ้งขนาดน่ะ เออ ต้องหีบน้ำแกงน้ำโปรด ดังอย่างฟ้าฮ้อง อิ่มละ หลับหมดเนาะ แล้วครับ นี่ สมัยก่อนมันบ่ได้แข่งเรื่องอันนี้ ปล่อยมา มันได้แข่งเรื่องปัจจัยเนาะ แข่งเรื่องก๋านอยู่ก๋านกิ๋น เออ เดี๋ยวนี้ทุกอย่างซื้อหมด มันเป๋นจะอั้น สังคมมันจะอยู่กั๋นไปยาก สังคมจะอยู่ยาก เพราะละอ่อนรุ่นเดียวเขา สังคมเขาในก๋านซื้อใจ๊จ่าย ก๋านเดินตางก็ใจ๊น้ำมันเป๋นอย่าง เนี่ย เฮาก็ต้องฮู้ ทุกอย่างเฮาก็ปล่อยเขาเนาะ มันเป๋นวัยเขารุ่นเขา เออ สูงจ่างผ่อเน่อ ใค่ร่ำใค่รวยก็ผ่อเปิ้นเอา ตี้เปิ้นเยียะอันหยัง เออ สิ่งตี้มันดีผิดกฎหมายนะ เป๋นคอลเซ็นเตอร์ เซ็นเตอร์ก็จะไปเฮียนเขา หันบ่ ฟอกเงินฟอกทองก็จะไปเฮียนเขานะ กู้นอกระบบระแบบก็จะไปเฮียนเขา เออ หูไหนมันตัน เออ ตี้บ้านตี้จองตี้ฝังหัวป้อแม่สูจะมีนะ เออ กู้จ้วยมันได้เท่าปันอี้ละ รอกั๋นนอนหีบนอนลองอย่างเดียวอะ เออ เอาผ่อนก็มีแต่บ่อยแม่ สามสี่คนลูกเต้าเขาปั้นหนีละ คนเฒ่าคนแก่ไปเหีย หนีละ คนเฒ่าคนแก่ไปเหีย เออ ยังเพราะว่ายังก๋านงานมันรัดตั๋วเนาะ อี่ป้ออี่แม่เนาะ เวลาก็กระสั้นชิดเข้ามาเน่อ เนาะ 45 นาทีละเนาะ อ่ะ ก็เปิดสายโฟนอิน อี่ป้ออี่แม่ใผจะโทรมาก็ดีเนาะ หรือใผจะมาอู้มาจ๋ากั๋นก็ดี มันเป๋นก๋านแลกเปลี่ยนความกึ๊ดกั๋นเนาะ อี่ป้ออี่แม่เนาะ ก็โทรมาได้เนาะ เปื้อความเป๋นไปแห่งความสื่อสาร หรือว่าอันนี้กั๋นเนาะ หื้อมันได้อรรถรสในก๋าน หื้อมันได้สื่อสารกั๋นแบบมีความเป๋นอันนึ่งอันเดียวกั๋นในความเข้าใจ๋ ในความธรรม ฟังธรรมะเนาะ อี่ป้ออี่แม่เนาะ เนาะ ก็เปิดโอกาสหื้ออี่ป้ออี่แม่ ถ้าโทรเข้ามาก็ได้เนาะ ถ้าโทรเข้ามาก็จะอู้ธรรมะหื้อจ๋นจบกว่าเวลา เนี่ย อย่างเปรียบเทียบไปตะกี้นะ อย่างเศรษฐี อี่ป้ออี่แม่ จ้างกิ๋น จ้างไหว้ จ้างเก็บ จ้างใจ๊ จ้างสอย มันก็เป๋นไปต๋ามระบบ มันก็มีความของมัน เป๋นไปในต๋ามแห่งความตั้งมั่นในความดี ในสิ่งตี้มีผลประโยชน์ เป๋นสิ่งตี้ทำแล้วเกิดความสุขกับตั๋ว ความสุขกับตั๋วกับต๋น สิ่งนี้จะเป๋นมงคลกับตั๋ว คือก๋านเฮียนแบบเปิ้น ใค่จ้างใดเข้าหาคนนั้น ใค่จ้างกระท่องกระถาก็ไปหาป้อน้อยป้อหนาน ใค่จ้างไปจ้างสารก็ไปหาคนตี้เปิ้นจ้างเยียะจ้างทำเนาะ สายแรก สาธุ โยมแม่บัวไข ตะวาบ่ได้ฮับกำเด้อ นมัสก๋านเจ้า ตะวาบ่ตันเจ้า หันกับแม่นว่านี่ลำได้ฮับกำ เมื่อคืนฝนตกอะแม่ ในเวียง ตกหน่อยเดียวนะเจ้าอะ บ้านเฮานี่ตกนะ ตะคืนน่ะ คืนหมู่อะ โอ้ บ้านพระอาจ๋ารย์ฝนดีเนาะ แม่นน่ะ มันตกมันเนาะ เห็นนะ โอ้ ขนาดลมๆ อะ อันนี้ทำถูกอกถูกใจ๋คนทุกข์คนยาก อี่แม่ก็ทุกข์อะ พ่อแม่ทุกข์ พอทุกข์ตั๋วแบ่งเข้ากั๋นคนจ้ำคนจ้ำเนาะ โอ้ สมัยก่อนเนาะ ตีปัน ตีปัน กิ๋นไปกั๊ดไปเล่นกั๋นไป โอ้ย ตุ๊กแตกตุ๊กหว่า มีสี่คนปี้น้องนี่เนาะ นั่นแหละ อันนั้นอี่แม่ก็ได้กิ๋นนะ ขุยขุยนั่นน่ะ อันหยังก็อันขุยไร่ขุยบงนี่นะ ขุยซางนี่นะ อันนั้นน่ะ ป้อกับแม่ไปเอามา มาต๋ำ ต๋ำ ต๋ำแล้วมาเหิง เหิงเนี่ย ก้องเนี่ย ก๋ามันแต่ก๋ำลำน่ะ อี่แม่มันแหยบๆ เนาะ เอามาใส่ก๋อยใส่ข้าวเหียน้อยนะ เออ ใส่ข้าวเหียน้อย นั่นน่ะ ฟ้องกั๋น ข้าวก็ได้ข้าวตี้วัดมหาเปิ้นดี ดีเบอร์ไปจากมาแจกนั่นนะ วัดจ๋า มันเหมือนกั๋นอี่แม่ เฮานี่ยังตันได้อยู่นะ เพราะรุ่นแม่เฮามันคนตุ๊กเนาะ นั่นน่ะ ตุ๊กแต่ตุ๊กกว่า โอ้ แม่มา ไปอัน ไปลักกล้วยเปิ้น กล้วยหม่องเหิมนะ มาต๋ำ มานึ่ง นึ่งแล้วมาต๋ำสูนข้าว เดี๋ยวคนตุ๊ก เออ เดี๋ยวคนตุ๊กไปไหนน่ะ มีเนาะ เอา มีแม่ ถ้าว่ามี แม่เนี่ย ผ่านแม่ขายนะ โด เออ เปิ้นแม่ไปตางรถไฟไว้นะ อ๋อ อ๋อ ตัดเจ้าเจ้าตุ๊กตุ๋ยพอเนาะ โด ขายแล้วก็เดินมา อย่าง โอ้ ตุ๊กแตกตุ๊กหว่า อย่างต๊อกต๋อยต๊อกต๋อยน่ะ คนละก่อนเนาะ นั่นน่ะ แม่นี่ปี้น้องกั๋นหมดกั๋นมีอยู่เจ็ดคนแปดคนเนาะ อ๋อ ต๋ายไปแล้วสอง อ๋อ เหลือหก เออ เหลือต๋ายไปแล้วเหลือ อยู่นี่สี่คนห้าคนเนาะ เออ ยังขึ้นโชว์ลงหากั๋นอยู่นะแม่เนาะ นั่นน่ะ ป้อก็ต๋าย แม่ก็ต๋าย ละไว้หมดละ อ๋อ แม่คนเดียวต๋ายหมดน่ะ ต๋ายแม่ ต๋ายแม่อายุ 70 แม่ต๋ายอายุ 73 74 ป้อต๋ายอายุ 73 เนาะ เนาะ เออ เงินผู้สูงอายุคนเฒ่าคนเฒ่าเนี่ยมันได้เลย เออ ยุคนั้นยังมีแต่เตี้ย นั่นนะ เออ ยังดีในตันได้ผ่อทีวี ได้ตันได้อันหันโลดหันลางอยู่ รุ่น 70 ป๋ายนี่นะ นั่นน่ะ เดี๋ยวแม่จะได้ 71 แล้วอ่ะ โด อ๋อ ยังผ่อหลานอยู่ ผ่อเหลนอยู่อ่ะ ผ่อเหลนเป็นยัง นั่น เหลนน้อย เจ้า เออ สาธุ เป็นหยังอาจ๋ารย์เนาะ สาธุ สาธุมา เจ้า สาธุ สาธุเจ้า อันนี้ความเก่าความหลังเนาะ แต่ละคนมันก็แตกต่างกั๋นไป แต่ละคนมันก็มีความบ่เหมือนกั๋นเนาะ อี่ป้ออี่แม่เนาะ มันก็เป๋นเหตุปัจจัยตี้ตั้งแต่ต้นมาเนาะ คนเฮาก็สู้ฝ่าฟันกับชีวิตเนาะ มันสิ่งหมู่นี้มันก็ย่อมจะเป๋นไปต๋ามลำดับเนาะ สาธุ ตางเทพเสด็จ เอาไหว้สาเจ้า สาธุ เห็นไหม ขอ จะขอตั๋วอันนะ ฮะ ตี้เล่าเมื่อกี้อันเนี้ย เออ เศรษฐีคนตุ๊ก อันนิทาน นิทาน อันนิทานน่ะ เจ้า เออ เป๋นคติสอนใจ๋เหมือนกั๋นเนอะ เออ พอดี ฟังแล้วก็เอามาไว้ในใจ๋เนาะ แม่น เจ้า เอาไปได้อัน เอามาเฮียนเปิ้นอะ เฮียนได้สมควรสิ่งตี้เฮียนน่ะ เฮียนเปิ้นเนาะ เฮียนสิ่งตี้ควรเฮียน สิ่งตี้บ่ควรเฮียน กับตี้ควรเฮียน ใก้บ้านคนรวยเฮาก็ไปเฮียนเปิ้นน่ะกะเนาะ มันรักอยู่เจียนเพราะว่าเฮียนเปิ้นน่ะเนาะ นั่นน่ะ คนเฮามันความวิริยะมันมีน่ะ ความเพียรน่ะ คนเฮานะ เจ้า เก็บเล็กผสมน้อยมันก็ย่อมจะมี คนเฮา บางคนนี่ดูถูกเงินน้อยเงินนิด เฮาผ่อต๋ามทีวี เฮาข่าว อันอย่างบางคนนี่หันเงินบาทสลึงมันเก็บ ก็บางคนก็บ่เก็บได้แม่นำเดียวนะ มันตึงมีความหมายได้นะ แต่จริงๆ เออ แต่ ละอ่อน 10 บาทเขายังเอานำเดียวนี่นะ แม่นไหนแม่ เออ แล้วใบแดงน่ะ ใบหม่อนเนี่ย ยังแค่อันเฒ่าแม่เลี้ยงเทพเสด็จเปิ้นเก็บเมี่ยงขาย เก็บกาแฟขาย เออ มีอันแบบฟ้า กาแฟสีนี่ทำได้น้อย มันน้อยมันนัก เออ มันจะได้ไหม มันก็จัดหนาวหรือวะ มันมีเป๋นสีเฮ้ย แม่นบ่ มันเป๋น มันนั่น สีนี่น้อยมันนัก บางคนก็ได้มันนักกั๋น แต่เปิ้นน้อย เรียกเปิ้นน้อยมันนัก สีนี่เปิ้นน้อยนักนะ เปิ้นก็ได้นักเนี่ยปะ อ๋อ อันนี้เมี่ยงนี่เขาจะใค่เก็บกั๋นละ แหละ เออ เขาบ่ใค่เก็บกั๋นละ เขาจะ เนี่ย สวนกาแฟ ช่วงเนี่ยฝนตกเขาจะใส่ปุ๋ยละ แม่นๆ แม่น เวลา เออ บางคนก็เก็บอยู่นะ บ่ใจ้ว่าบ่เก็บ เก็บอยู่ มันก็ตึงได้ขายได้ มันกำ 20 ป๋ายกั๋น เมี่ยงมันเดียว แค่นั้นมันจะถึงแล้ว มันกำ 11 12 นั่นเนาะ อ๋อ มาขายตางนอกเนาะ ค่ะ ขายกำ 11 12 ตางนอกมัน 20 ป๋ายเนาะ แม่น มันใช้หลายขั้นหลายตอนเนาะ แม่นน่ะ แม่นน่ะ จ้ะ ก็จะ คนซื้อ 11 12 เปิ้นมาไว้หั้น ไป เจ้ามาซื้อหั้นต่อ เจ้าไปหั้นต่อน่ะ หลายขั้นหลายตอนน่ะ แล้วอย่างอันแม่นี่เคี่ยงมันยังก็ขายได้ก้า เป๋นท้อเมี่ยงอย่างนี้ไว้นึ่งไว้ไหนึ่งไหอย่างนี้มีอยู่ก้า มีจ้ะ เออ มีอยู่ ปีนึ่งหะ นึ่งไหยังตะคอดนะ มีอยู่ เออ เออ ถ้าเปิ้นเก็บคนเดียวก็นึ่งครับ เป๋นอัน เปิ้นก็แป๋งเป๋นถังเนี่ย หม้อก๋วยเตี๋ยวอะ เขาจะมาแป๋งไหนึ่งเมี่ยงอะ เดียวนะ ง่ายนี่นะ แต่ก่อนเดี๋ยวๆๆๆ หามสองก่อนนะ ตี้อันไหไหม้นะ เออ นั่นละ ก่อนหาม หามนี่มันแต๊กั๋นเนาะ แต๊กั๋นไหม เดี๋ยวๆๆๆ เอาไม้เขา อัน เอานั่นเขา เอาไม้เขากีบ หามใส่บ่ากั๋นดู เออ เออ ไม้จาน ไม้จานเขาสุก นั่นน่ะ มีหูเห็นเนาะ มีหู มีสายหรอ สุกไหอะนะ แม่นน่ะ สาย ก็ยังไปแอ่วอยู่นะ แม่ป่าเมี่ยงมันเดือดตังหลายนี่นะ ก็แอ่วอยู่ มันเย็นนี่ แม่ต้องพูด มันเย็น ยังไปแอ่วยามเปิ้น เออ เย็นจ้ะเจ้า ก็คือฝนตกอะ แต่เปิ้นเอามาเถิงตังพูด แม่นล่มอะ แดด เออ แล้วก็มืด มืด มันก็นั่น ฟ้าฮ้องเป๋นลมละ ฟ้าฮ้องบึ้งบั้ง บึ้งบั้งก็คือนะ ฝน แม่นน่ะ ตก ฟ้าก็ฮ้องเนาะ แม่น เจ้า อยู่คนหลายนี่บ่ได้ วันหน้าถ้ามาสายนี่ก็มาแวะจ้ะ ได้ไหม จะได้ไปเจียงใหม่สักวันโห ถ้าได้ไปจะโทรหาก่อนอยู่ไหม ถ้าจะได้แวะ เออ จะไปกะ จะมาอยู่เนาะ ครับ จะไปกาดหลวงของไปสั่งของ จะไปเอาไก่งานไหว้ครูนี่ กาดหลวงปุ้นไกลกั๋นจ้ะ มันเป๋นในเมืองเนาะ แม่นไหม เออ จะลัดนี่กะแม่ ลัดดอยนี่กะ ลัดอันตังแม่แจ่มนี่ไป เออ มาตังเนี่ยกะ เออ ลัดเนี่ยใก้แม่ เออ แม่นละ ใก้ ใก้โตย แม่น แต่ตามันจิ่ง คนก็จะไปรู้ ญาติอยู่ตังปุ้นกั๋นเนาะ ตังอันบ้านศรีดอนมูลหั้นน่ะ อ๋อ ศรีดอนมูลนี่นะ อันตี้จื้อล่าก็เป๋นนายก อ๋อ เออ ก็เปิ้นเสียไปแล้วนะ เออ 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 แล้วก็เหลือเมียเปิ้นน่ะ จื้อลักษณ์อะ อ๋อ เออ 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 เป๋น คนนั้น ปี้น้องก็ตึงแฟนนี่เต๊อะเนาะ แล้วก็เปิ้นจะไปเจื้อไปเอี่ยวหาเปิ้น เอี่ยวหาแม่เปิ้น ป้อเปิ้นเนี่ยจ้ะ อ๋อ แต่เดี๋ยวนี้มีละ บ่ได้ไปละ ไปไหนบ่ได้ละ ไปยาก แม่นละ แม่นละ ถ้ามันเก้าปุ๊ดก็ไปกับนั่นนี่เนาะ ค่ะ ถ้าผมไปส่งผมได้ไปอะ เออ สาธุนะแม่เน้อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน้อ สาธุ เจ้า วันนี้เข้าแตนพระอาจ๋ารย์มหาสมชาติเนาะ เอฟซีอาจจะห่างหน่อยเนาะ เพราะบางคนก็บ่คุ้นเนาะ บางคนอาจจะฟัง มันมีหลายคลื่นเนาะ บางคนก็คลื่นลำปาง คลื่นก็คลื่นเจียงใหม่ มันก็ฟังกั๋นอยู่เนาะ หลายตี้หลายตาง อันนี้ขาประจ๋ำ สาธุ ยาวแม่ยายพร น้องวัวแดง มาจากขาเจ้าอาจ๋ารย์ สาธุ อันนี้ขาประจ๋ำ โอ้ ตกแล้ว ตกตะคืน แลงนี่มันตกกำเตี้ย ตกตะคืนแล้วนะ ตะคืนนี่ ตะคืนนี่ก็ล่ม ล่มอะ ปอจะปีนน่ะ ลมอะ เออ แก่ก็ตก นั่นน่ะ แก่หน่อย ลมเลยอะ เออ มันก็เย็นมาแม่นเนาะ น้ำเย็น เนี่ย โอ้ วันนี้ต้องตกเนาะ เออ วันนี้มันตก วันนี้นะ อันนี้มันจกวันนี้ สาธุเด้อยายพรเน้อ อันนี้เปิ้นขาประจ๋ำ ถ้ากู้เจ้ากู้ต๋นกู้องค์อะ เปิ้นโทรหานะ เปิ้นหื้อมีกู้เบอร์นี่ มีกู้ต๋นนี่ ยายพรนี่ เออ ก็เนี่ย อย่างกับเจ้าเนี่ย ฟังกู้เจ้าก็เป๋นของนั่นแหละ เมื่อไหร่ก็บ่ได้ไป นั่นน่ะ เฒ่าแล้วเนาะ 80 ป๋ายละ 82 แล้วมันไปไหนอ่ะ แม่นน่ะ 80 ป๋ายละ 82 แล้ว ไปไหนยากนะแม่เนาะ สาธุเด้อโยมแม่เน้อ โยมยายเน้อ ให้มันจะดังเจ้า สาธุ อันนี้ขาประจ๋ำ ประจ๋ำของพระเจ้าพระสงฆ์เนาะ กั๋นแสดงยังฟังกั๋นอยู่นะ ฟังกั๋นอยู่ ฟังกั๋น เป๋นเรื่องปกติ วันนี้เข้าแตนอาจ๋ารย์มหาสมชาติปุ้นเน้อ จะยาวแถววันตี้ 8 นั่นนะ อี่ป้ออี่แม่เน้อ ยาวแถววันตี้ 8 ปุ้น เฮาจะได้ปะได้ปบกั๋นกู้แลงกู้แลงเน้อ ช่วงนี้นะ เดี๋ยวก็จะอู้ธรรมะพ่อง เอาข่าวก้อมมาสลับพ่องเนาะ ว่าจะฮ่วมหื้องันข่าวก้อม ข่าวอันตี้มันบ่ต่อเนื่องนะ ตี้มันจบในวันเดียวไหนนะ ข่าวก้อมเนาะ จะได้ฟังกั๋นไป สาธุโยมแม่ สันทรายน้อย แม่ก็ฟังอยู่จ้ะ เออ สาธุนะแม่เน้อ มาแตนต้านมหาสมชาติเนาะ ครับ ยาวแถววันตี้ 8 เปิ้นมา ตี้ 7 อ๋อ ดี ดีกะ อาจ๋ารย์อันอู้กะอันได้คติสอนใจ๋จะดีแล้วเจ้า สาธุ สไตล์ก๋านอู้มันคนละอย่างแม่เนาะ อย่างตางต๋นก็อู้ม่วน ตางต๋นก็อู้หวาน กั๋นนะเจ้า เจ้า อู้กั๋นไป จ๋ากั๋นไป แม่เข้าห้องแล้วแม่ตึงเยียะหยังละ เออ ฟังธรรมเหีย เจ้า ฟังธรรมเหีย มัน เพราะว่าลูกหลานลูกก็มาพ่อง มาพ่องอะ เออ เออ นั่นแหละ อย่างตี้ว่านั่นแหละแม่เนาะ กะก๋านของภาระงานบ่าเดี่ยวมัน ทุกอย่างมันใจ๊เงิน คนเดียวเงินเลี้ยงสังขารนะ มันจะเข้าป๋าอาหารเลี้ยงสังขารนะ คนเดียว เจ้า แม่นก็ยังดี ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์